আর গরমর দিন আইলে মানষে চিবাইয়া খায় কি ফিয়া খায় কুনতা বুঝতো পারে না, কারণ না গরমর দিন নায় বা শীতর দিন আইলে। চা চিবাইয়া খাই না ভাই। একটু কলাম অখন। চা চিবাইয়া খাই না। হামাইবা তো একটু জুইতা মাইবা নে। তুমি অখন হামাই গেলা আইয়া বেতালে। আমি একটা বালা জিনিস করাম দিলাইলা বাবাত। ইতা উত্তান পাত্তান করা ঠিক নায়, আমারে মাততে দাও। যাই হোক, এখন আমরা যে চা দেখাইরাম আপনারারে, গরমর দিনও শীতর চা। না, শীতর দিনও গরম গিয়ে শীতের দিন আসলো ঘুরে চার দিন, দাওয়াত রইল অগ্রিম, আসবেন সবাই প্রতিদিন। ও মাই গো, তুমি দেখি আমার থাকি আরো টান। হ্যাঁ ভাই, এটাই আমাদের গুড়ের চা। এই চাটা শুধুমাত্র সিলেটের জেলার অন্তর্ভুক্ত বিশ্বনাথ থানা লামাকাজি এলাকা। এই চাটা চিবাইয়া খাওয়া লাগে। আমার চার গুণ হলো চিবাইয়া খাওয়া। চিবাইয়া খাওয়া? হ্যাঁ, এই চাটা চিবাইয়া খাওয়া লাগে আমার চাটা। এটা চা? হ্যাঁ। চা। যাই হোক, আমরা নেটওয়ার্ক প্রবলেম ছিল, আমরা এখন দেখিয়ার হুজুরর চা। হ্যাঁ। চা বুলে চিবাইয়া খাইতাম, চা বানাইন কিলা আগে ওগু দেখি আমরা। এটা হচ্ছে নারকেল, এটা হচ্ছে সবগুলা নারকেল দিয়া চা খাওয়ানি। ইটা নারকেল নি? হ্যাঁ, চা, নারকেল। ও, বুঝছি, বুঝছি। আপনে চা ফিয়া খাইবা, নারকেল চিবাইয়া খাইবা। হ্যাঁ, নারকেল। ও বুলে চিবাইয়া চা খাওয়া। এটা চিবাইয়া চা খাওয়া। আর ইটা কি জাত গুড়? এটা হচ্ছে মরচা গুড়, আউকের গুড়। ইটা আপনারা বাড়ির গাছো ধরে নি না কুনানো? জি না, জি না, জি না, বাড়ির গাছো নায়, আল্লাহর দেওয়া গাছো ধরে। আচ্ছা, আচ্ছা। রাজশাহী নাটোর এলাকায়, ওখান থেকে আসে। আচ্ছা, আচ্ছা। তো আমি এই গুড়টা আমার কাপ কুনতা তো বড় সুন্দর সুন্দর, অত পরিষ্কার রাখইন কিলা ইটা? জি, আমি অনেক সবসময় ধোয়া সাক্ষাৎ হয়, আমার ছোট ভাইটা ধুইয়া সবসময় পরিষ্কার করে রাখে। আচ্ছা, আচ্ছা। আর এই পরিষ্কারের জন্য অনেক মানুষ দূর দূরান্ত থেকে আসে এই জায়গায় পরিষ্কারের জন্য। আচ্ছা। ও চা ওটা খেল লগে বানাইছইন, ওটা দিলে ঠান্ডা অই যিবো নু? জি, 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 ভাই নেন। নেন, খান। চিবাইয়া খাইন। চিবাইয়া খাইতা নি? হ্যাঁ, চিবাইয়া খাওয়া। কইয়া দেন জানো। চিবাইয়া খাওয়া। ই চার মাঝে গুড় দিছইন, ইটা কত কি দামর গুড়? এটা হচ্ছে 100 টাকা দামের গুড়। 100 টাকা। ইটা কিতা দিরা? এটা হচ্ছে আদা। আদা দিলে কিতা হয়? আদা হচ্ছে গলার খুসখুসি কমবে। আচ্ছা। আর সবগুলা আদা দিলে ফুসফুসি কমবো। হ্যাঁ, কমবে। এই যে আমার পুদিনা পাতাগুলা, পুদিনা পাতা, পুদিনা পাতাও আছে নি? হ্যাঁ, পুদিনা পাতাগুলা আমার একটা ইয়ে হয়ে গেছে রোদের কারণে। এটা কোন জায়গা থেকে নিয়ে আইছইন? এটা আমাদের, আমার ছাতের উপরে নিজে লাগাইছি বাগান। পুদিনা পাতা নি? হ্যাঁ, হ্যাঁ। দেখো, এটা বাদে গাছ পাতা খাওয়াইলা। না, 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 অবশ্যই এটা আমার যারা আমার এই সিলেট জেলার ভিতরে না, না, পাতা তো এগুলো লাগে শাক পাতা যে জি না, জি না, এটা হচ্ছে পুদিনা পাতা, হ্যাঁ, পুদিনা পাতা নি? পুদিনা পাতা। যারা আমার, আচ্ছা, জো আছে, কাস্টমার যারা আছে, ওরা জানে এখানে পুদিনার পাতা চা বিক্রি করা হয়। কয়টা আইটেম থাকে আপনার চার লগে? আমার সাতটা আইটেম থাকে চার মধ্যে। আর টেকা কয়টা লইন? মাত্র 5 টাকা। ও, সাতটা আইটেম দিয়া 5 টাকা নি? 5 টাকা। যদি তো কেউ টাকা না থাকে, তাহলে আমি ফ্রি খাওয়াই দিই। আসেন ভাই, বসে যান, চা খাইয়া চলে যান। যদি ভাই আপনার কাছে টাকা পয়সা না থাকে, আপনি আসলে চলে যান। চা খাইলে লাভ কিতা? চা খাবেন আপনি, নিচান্ডা জনপদে রাস্তা ঘোড়া গাড়ি চালাবেন, অ্যাক্সিডেন্ট থেকে দূর। আচ্ছা ভাই সাহেব, আপনি কিতা নং সিলেটি নি? না, আমি অরিজিনাল সিলেটি। তে একটু সিলেটি মাতউক্কা চাই। আচ্ছা, আমি তো সিলেটি ভাষা মাততে পারমু। অনে ও দিলাম এলাচি, আগে দিলাম, আগে দিছি মরচা গুড়। না, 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 পুদিনা পাতা দিছইন। না, মরচা গুড় দিয়া নারকেল দিছি, এর বাদে পুদিনা পাতা দিলাম, অনে দিলাম এলাচি। ও, এলাচি। বুঝছইন নি? জি, ও। হুজুরর মুখও বড় মজার হবো। জি, ও দিলাম এলাচি। ও, মজা দি মনে হয় খাইলেও আপনে। দারচিনি, ও তো আপনারার মনটারে জয় করার লাগি আমার মুখটারে মিষ্টি রাখা লাগে। আচ্ছা, আচ্ছা। হ্যাঁ। চা শীতর দিনও বেশি চলে না গরমর দিনও বেশি চলে? জি? শীতর, জি না, আমার সবসময় 12 মাস অল টাইম চলে। অল টাইম নি? জি। আপনার এগু অল টাইম বলতে দিন রাইত খোলা থাকে নি? দিন রাইত, ডে নাইট 24 ঘন্টা দোকান খোলা থাকে। তে তো দেখা যায় ওই যে ঢাকা সিলট তার মানষে আইয়া খাইন মনে হয় গাড়ি খাড়া করিয়া। জি, জি। হ্যাঁ? জি। এই তো দেখা যায় হুজুরে লইয়া বড় মজা কররা, বুঝলাম না কিন্তু। ভাই সাহেব, আপনার কুনু বেদনা অইছে নি অখন? তে আপনারে কেউবা ডাকছে নি, বাবা দিলাইলা আইয়াও? আমি তো বাওয়াত দিছি না, আমি ডাইনার দিছি। আমি হুজুরর লগে মাতরাম। স্বাগতম জানাইছি, আমি কোনো বাওয়াত দিছি না। বাওয়াত দিছইন না নি? তে ও সভাপতির পারমিশন লইয়া মাতুন জানু। আমরা নু বেড়া লাগি যায় নু স্যার। বুঝছইন নি? না, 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 না। চা খাইতা নি? বাজার জমি গেছে, আপনারা দেউক্কা। আসলে আসেন, আসেন, আসেন। আসেন, ইনশাআল্লাহ, সবাইকে চা দেবো আমার পক্ষ থেকে, সবাই খেয়ে যান ইনশাআল্লাহ। আসেন। সিলেটর লামাকাজি বাস পয়েন্ট, হ্যাঁ, সিলেট লামাকাজি সুনামগঞ্জ রোড, বাস পয়েন্ট, বিশ্বনাথ থানাধীন এলাকা। এলাকা। ইখানো আইলে গরম চা পাইবা, হ্যাঁ। এরপরে কষা চা পাইবা, না, কষা না, কষা ছাড়া, কষা ছাড়া। কষা ছাড়া নি? হ্যাঁ, কষা ছাড়া। মানে বালা চা পাইবা 5 টাকা দাম, মাত্র 5 টাকা, সাতটা কালার মিক্স থাকবে। সাতটা আইটেম। সাতটা আইটেম মিক্স থাকবে। সাতটা আইটেম মিক্স থাকবো। আর শীতর দিনও চা আমরা বেশি খাই, তবে গুড়র চা মজা লাগে। চমৎকার। এই ইখানো এই হুজুর যে দেখরা নি, খুব বালা মানুষ হুজুর। আমরা সব সময় মজা করি হুজুর। দেখরা নি আইয়া ইখানো হকলেউ কইরা হুজুর বালা মানুষ, বালা মানুষ না নি? চার পয়সা লইন নি হুজুরে না কিতা? মাগনা খাওয়াইন নি? তো সবে ইখানো আইন, আইয়া চা খাইন এবং এনজয় করইন। আপনারাও আউক্কা, গরম চা খাউক্কা, আর গাড়ি ঘোড়া নিরাপদে চালাউক্কা। জি, জি। ঘুম উম যাইবো, টেকা না থাকলেও তেন খাবাইবা, কুনু অসুবিধা নাই। তে টেকা না থাকলে বা পরে বিকাশেও 5 টেকা দিতা পারবা। দেওয়ার অসুবিধা নাই, সুবিধা আছে না নি? হ্যাঁ, অল টাইম। আপনার বিকাশ নম্বর আছে তো? আছে, আছে। আপনারা চা অনো খাইয়া নাম হচ্ছে ভাই ফাইরিয়ারও দিদ্দে। ফাড়িয়ারও দিদ্দে। ফাইরিয়ারও দিদ্দে। দোকানর নাম ফাড়িয়ারও দিদ্দে। ফাইরিয়ারও দিদ্দে। ইখানো লামাকাজি এছাড়া জিকাইলে ফাড়িয়ারও দিদ্দে দোকান। ইখানো পাইবা, আপনারা অসুবিধা নাই। হুজুর খুব গরম, মাত হুনরা নি হুজুরর? হ্যাঁ, আপনারা চা দিলাউক্কা। হ্যাঁ, আপনারা সবাই অগ্রিম দাওয়াত রইল। আচ্ছা, আচ্ছা। গরম গিয়ে শীতের দিন আসবে। আচ্ছা, বলউক্কা। প্রতিদিন সবার, সবাই। সবাই প্রতিদিন। শীতের দিন আসলো ঘুরে চার দিন, দাওয়াত রইল অগ্রিম, সবাই আসবেন প্রতিদিন। যদি টাকা না থাকে খেয়ে যান, সমস্যা নেই। সাতটা জিনিস মিক্সার থাকবে, দাম মাত্র 5 টাকা। ই চা খাইলে রোগ কিতা কিতা কমবো? না, রোগ কমার কিছু নাই, গলায় খুসখুসি কমবে। হ্যাঁ। আর আপনার শারীরিক একটু ক্লান্ত দূর হবে। আর মাথা বেদনা উদনা যাইবো নি? না, মাথা বেদনা যাবে কি যায়, এটা আমি বলতে পারবো না ভাই। আমেরিকা থাকি যে পাতা যেটা আনছো, আমেরিকা থাকি যে পাতা আনছো, চা পাতা। না, না, আমেরিকাতে ই করবা এটা। না, না, ওটা আমার বাসার ছাদের এটা বাসার ছাদের উপরে লাগাইল। আচ্ছা। ওই, এটা চিবাইয়া খাওয়ার চা। চা জীবনে চিবাইয়া খাইছইন নি কেউ? ও, অনো খাইতা অইবা চিবাইয়া। হ্যাঁ, আর এই ভাই মালটার চা, আচ্ছা। দিনে বিক্রি করা হয়, লন ভাই, loan, loan, loan. Daily, daily কত কাপ আপনে বেচইন? আমার প্রত্যেকদিন 17-18 কেজি গুড় চলে বর্তমানে। না, না, খাউক্কা, যারা দেখউক্কা কত মানুষ চা খাইবার লাগি উবাইছইন, ইয়া দেখউক্কা, ইনো ভিড় থাকে সব সময়। আসলে এনজয় করউক্কা আর চা খাউক্কা, আর যেবায় যাইতা, সুনামগঞ্জ ছাতক যাইতা, সুবে চা খাইয়া যাউক্কা অনো মাঝে। টেকা থাকলেও খাইতা পারবা, না থাকলেও খাইতা পারবা। গুড়র চা, খুব মজার চা। হ্যাঁ। আপনারা সবে খাউক্কা, আমরার মানুষ আরো গেলা খাই, আমরা কিতা, আমরা খাইলে দেওয়া লাগবো নি টেকা? জি না, জি না, জি না, জি না, জি না। আচ্ছা, আচ্ছা। ও ভাই, একটু তাহলে রাখো রে ভাই, একটা ছবি লই সুন্দর করি। ওলা, একটু সামনে দি রাখো স্যার কাপটা। ও ভাই, আগো একটু ভাই, একটু আগো, ধরিয়া রাখোস না তুই। হ্যাঁ, না, না, গুড় ফসা নায় বা, হুজুরে অত। দেখউক্কা কিলা চা চলে। ও হুজুর, ও হুজুর, ও ভাই দিছাউক্কা, এটা কাপ লউক্কা আপনে, আপনেও একটু খাউক্কা। দেখি। হ্যাঁ ভাই, 10,000 টেকার বিক্রি অইতো। আসলে আমরা ফান কররাম কিন্তু, ঠিক আছে, কিন্তু গরম চা খাওয়ার লাগি এবং গুড়র চা খাওয়ার লাগি কিন্তু লামাকাজি দূর দূরান্ত থাকি মানুষ আইন। ঐতিহ্যবাহী লামাকাজি পয়েন্টো চার দোকানর সুনাম অইগেছে। ফাড়িয়ারও দিদ্দে দোকানর নাম। দোকানের নাম ফাড়িয়ারও দিদ্দে। ফাড়িয়ারও দিদ্দে এবং ইখানর চা চিবাইয়া খাওয়া লাগে। হাবিব super market, Sunamganj road. Habib super market, Sunamganj রোড। বাড়িত যাইরাম আমরা। ইখানর চা চিবাইয়া খাওয়া লাগে, দেউক্কা হকলে চিবাইরা, ও দেউক্কা, ও দেউক্কা, খিচ্চা চিবাইরা। কিতা বা মজা নি চা? ডেইলি খাও নি না আখতা আখতা খাও? ডেইলি সুবে। এই যে দেখেন, ডেইলি 6টা 7টা চা খায়, ডেইলি। হয়। আজকে বাস নি, কিলা লাগে? ভালা লাগে নি? না, তে তো তুমি রে বা নিজর মানুষর লাগি বেড়া লাগাইরায়। আচ্ছা, আমরা এখন ইম্পর্টেন্ট উনি যে বলতেছে, বুঝলেন না, উনি প্রতিদিন মাগনা খায়, 1 টাকা এর জন্য হয়। ও, মাগনা গরুর দাঁত নাই যে কয়। নাই, হ্যাঁ, হ্যাঁ, এটা হচ্ছে। আচ্ছা, আমরা এখন ইম্পর্টেন্ট মাত মাতিলাই। ইম্পর্টেন্ট মাত মাতিলাই, মাতো না আনু। হুজুরর লগে ইম্পর্টেন্ট মাত আছে, মাতিলতাম নি? হুজুর বিয়া কখান করছো? তুকু, তুকু, তুকু। বিয়া করিলছইন নি? আমি আপাতত একটা করছি। একটা করছইন নি? আপাতত একটা করছি। বাছুর দূর তুকু, বাচ্চা কগু? আমার হুরুতা আল্লাহর দান দুই মেয়ে। দুই মেয়ে? জি। সুবহানাল্লাহ, তে তো আর বিয়া এখানও করছইন, বাচ্চা দুইজন। আপাতত একটাও করছি, দুই মেয়ে। তো ওই চাও বেচিয়া সংসার চলে নি? আলহামদুলিল্লাহ, আপনারা দোয়ায় আল্লাহ তাআলা আমার 700 টাকা পুঁজি। 700 টাকা পুঁজি নি? হ্যাঁ, 700 টাকা পুঁজি দিয়ে আমার বাড়ি ঘরে আলহামদুলিল্লাহ সবগুলো আমি পারফেক্ট করে নিয়েছি। এই দোকানটা নিয়েছি আমি, নতুন করে আরেকটা দোকান নিয়েছি, এই দোকান দিয়ে। এই 700 টাকা পুঁজি দিয়ে আমার আল্লাহ তাআলা অনেক কিছু করাইছে। মাশাআল্লাহ, মাশাআল্লাহ। যাই হোক, তাইলে আমরা অনেক মজা করলাম। আর আসলে বিষয়টা অইলো কি, সৎভাবে যদি মন ভালা থাকে, মন সুন্দর থাকে, তাইলে ছোট ব্যবসা থাকি বড় করা যায়। আর আমরার সততা যদি না থাকে, আমরা যদি মনো থাকে যে দোকান করিয়াও মানষে ঠকতাম, তাইলে দোকানর পুঁজি কমবো, দোকান নাই অইযিবো। আর হুজুরে কইরা দোকান আরোটা রাখছইন, এই ব্যবসা থাকি ঘর বাড়ি শক্ত অইছে। ইনশাআল্লাহ আউক্কা আর দেখউক্কা, ও দেখউক্কা, ছোট ছোট ভাইয়াইন্তে চা খাইরা। কুন জাগা থাকি আইছো? সুনামগঞ্জ থাকি? সোনাপুর থাকি? চা ডেইলি খাও নি আইয়া? আচ্ছা, আচ্ছা, মাশাআল্লাহ, দেখউক্কা। ও দেখউক্কা, লামাকাজি পয়েন্টর বায় একটু ঘুরাইয়া দেখাইলাই, আন্দাইর কুয়াশা খুব বেশি, ঠান্ডা বেশি। আর ঠান্ডার দিনো লামাকাজির চার একটা সুনাম আছে। ভাইসাব তো দোকান কান্দাত মনো কয়, এর লাগি আপনে খালি আঙ্গুল দিরা। না, আপনার মনো ব্যবসা কম অয়। কেমন চা চলে এখানো? কেমন চা চলে? আমার বড় ভাই, আমাদের অভিভাবক। সুনাম ভাই, সারা সিলেট জুড়ে খালি এক নাম, কাইমর গুড়র চা। মানে ফাড়িয়া দোকান, ফাড়িয়া রইদ উঠি যাও দোকানর চা। লামা আমার ট্রাকের ড্রাইভার আছে, ওখানে জিজ্ঞেস করেন, ভোলাগঞ্জে আমার এক সুনাম আছে আমার চার। ভাই, আপনে কিতা ট্রাক চালাইন নি? তে আজকে কিতা ট্রাক লইয়া আইছইন নি? তো ডেইলি চা খাইনি কেন? প্রতিদিন, প্রতিদিন, প্রতিদিন। টেকা বুলে বিকাশেও দেওয়া যায়, মানে বাকিও খাওয়া যায়। আচ্ছা, যাই হোক, আমরা আশা কররাম যে আপনারা আউকা, চা খাইয়া যাউকা। আর সিলেট সুনামগঞ্জর অনেক চালক ভাই অকল বিভিন্ন জাগা থাকি, ঢাকা থাকি, নরসিংদী থাকি আমরার চ্যানেলো আছইন। আপনারা আইলেও লামাকাজি বাস পয়েন্টো ফাড়িয়ার অতুলিলা দোকানো চা খাইয়া যাইবা, লাল চা, গুড়র চা, এবং খালি গুড় নায়, দুধর চাও পাইবা আপনারা, এবং চিনির চাও পাইবা। কিতা কিতা চা আপনার কাছে আছে? জি। দুধ চা। আমার কাছে দুধ চা আছে, রং চা আছে, পুদিনা পাতার চা আছে, মাল্টার চা আছে, গুড়ের চা আছে, নারকেলি চিবাইয়া খাওয়ার চা আছে। চিবাইয়া খাওয়ার চা। হ্যাঁ। তো এটা 24 ঘন্টা দোকান। এখন আপাতত ডাকাতি সমস্যা করে, ডাকাতির কারণে আমাদের ওসি স্যারে নির্দেশ দিয়ে দিছে রাত 10টার পর থেকে দোকানগুলো বন্ধ থাকে। এরপরে আলহামদুলিল্লাহ, সুম্মা আলহামদুলিল্লাহ, আমাদের প্রশাসনের সহযোগিতায় আমি মোটামুটি আমার তারা ঘন্টাখানিক আরো সময় দেয়, আমি মালটা লাটাইতে আমার আরো ঘন্টাখানিক সময় দেয়, তাদের সহযোগিতায় আমি এই ব্যবসাটা করতেছি। এখন তুমি লাগাও, ট্রাক শ্রমিক এবং কোস্টার শ্রমিক ভাইদের দৃষ্টি আকর্ষণ করছি, রাত্রিবেলায় আমার দোকান। হ্যাঁ, কইতে হবে। আমার এই দোকানটা কিন্তু ট্রাক শ্রমিক, সমস্ত শ্রমিক ভাই, যত নাইট যত শ্রমিক ভাই অকল আছেন, তারা সবাই কিন্তু আমার দোকানের আলাদা একটা দৃষ্টিতে দেখেন। আমার এই দোকানদার, আমি দোকানটা শুধু তাদের জন্য খোলা রাখি রাত্রে, আমার শ্রমিক ভাইদের জন্য, যে তারা আরামে চা খাবে, দুর্ঘটনা থেকে হেফাজত থাকবে। হেফাজত হবে। হ্যাঁ, এই ঘুমের দূরটা, ঘুমের ভাবটা একটু দূর হয়ে যাবে লাল চা খাইলে। এটা প্রশাসনের পক্ষ থেকে আমার আইও police in charge যে আমির সাহেব আছেন, আমিন ভাই বলছেন যে তুমি রাত্রে দোকান খোলা রাখো, আর এই আমার ট্রাকের ড্রাইভারগুলো আসে, আর চা খাইয়া তারা যেন ঘুমটা দূর হয়। আচ্ছা, আচ্ছা, আপনার দেশর বাড়ি কোন জায়গাত? আমার দেশর বাড়ি ও নো। খান্দাত নি? দূর গাঁও, নাম দোকানিপাড়া। দোকানিপাড়া। লেখাপড়া করছেন মাদ্রাসাত নি না কিতা? হ্যাঁ, হ্যাঁ, হ্যাঁ। মাশাআল্লাহ। যাই হোক, আপনার মাতে বুঝা যার যে আপনি মনে হয় সিলেটর নায়, মানে বারা কুনুখান থাকি উঠি আইছেন। অনেক জায়গা সফর করছি তো, ও, এর লাগি হউ স্টাইলর মাতি, জি, জি, জি। মানে ইংলিশ মাত। জি, না, ইংলিশ না, বাংলা। মানে বাংলা কি শুদ্ধটা? জি। আচ্ছা, আলিম ব্যক্তি, বুঝছেন নি? আছে উনি আলিম? অবশ্যই, অবশ্যই। এখানে কোনো জাল বেজালের কোনো কারবার নাই। খাঁটি, খাঁটি দুধ, খাঁটি গুড়, খাঁটি চা। মাশাআল্লাহ। ভাই, এই অল্প 3 দিনের ভিতরে, আগামী 20 তারিখের ভিতরে ইনশাআল্লাহ দেশাল লোকাল গাই দুধ দিয়ে চা বানানো হবে। দেশাল লোকাল গাই? হ্যাঁ, দেশাল লোকাল গাই। আপনি ফার্ম দিলাইছইন না কিতা? না, না, আমার এলাকায় ফার্ম আছে, এই ফার্ম দিয়ে আমি কথাবার্তা হয়েছে। আগামী 20 তারিখের ভিতরে, আজকে 18 তারিখ, 2 দিনের ভিতরে ইনশাআল্লাহ ইনশাআল্লাহ চলে আসবে। দুধ আনবা। যাই হোক, প্রিয় দর্শক অকল, আমরা বহুত মজা করছি, বহুত এনজয় করছি, আর মজার মজার মাধ্যমে আমরা এই দোকানর অ্যাডভার্টাইজ করছি, কারণ আমরার প্রবাসী ভাই বন্ধু অকলে অনেক এনজয় করইন, মজা করইন, ফুর্তি করইন। আমরা চেষ্টা করি আপনারারে মজা দিয়া দিয়া কিছু বিষয় তুলিয়া দেওয়ার লাগি। আর মজার মাঝে আজকে আমরা চিবাইয়া খাওয়ার চার দোকান থাকি, আমরা লামাকাজি থাকি এই গরম চা, লাল চা, শীতর চা আমরা দেখাইলাম। শীতর সময় যে চা বেশি চলে, ওটাও আমরা বুঝতাম পারলাম। এর লাগি দেখাইলাম যে কত ভিড়, আপনারা দেখউক্কা। আর ইখানো সবসময় ওলা ভিড় থাকে, সকাল থাকি রাইত 2টা 3টা পর্যন্ত ভিড় থাকে এবং ডে নাইট খোলা থাকে দোকানটা, ডে নাইটও কম বেশি মানুষ থাকইন। তো ইনশাআল্লাহ আপনারা আইবা যাইবা আর চা খাইয়া যাইবা, টেকা পয়সার কোনো বিষয় নাই। আইয়া হুজুরর একটু দোয়া লইয়া যাইবা, না কিতা রে? আমারে দোয়া দিয়া যাইবা। দোয়া দিয়া যাইবা হুজুরে একটু। ওখানো এখন ফু একটা দিলাউক্কা কেউরে। জি না, আপনারা বড় শ্রদ্ধেয় বড় ভাই অকল, আপনারা আমার লাগি দোয়া করতা, আল্লাহ যেন আমার এই ব্যবসা তুলে সামনে দিয়ে আল্লাহ তাআলা ভালোভাবে আমি মানুষের সেবা করতে পারি, ভালোভাবে মানুষের যেন আমি চা খাওয়াইতে পারি, আবার পরিষ্কার পরিচ্ছন্নতা মানুষ ঠিকমতো আমি রাখতে পারি, এটাই দোয়া করবেন। এটাই আশা প্রত্যাশা। ধন্যবাদ। আমি আজকে এই শীতর সময়, শীতর মৌসুম যতদিন থাকি আইছে, আমরা শীতো কোন কোন জিনিসগুলা বেশি চলে, এই বিষয়ের উপরে আমরা ডেইলি একটা করি ভিডিও দেই। ও ধারাবাহিকতায় আজকে লামাকাজি থাকি আমরা চার দোকান থাকি যে ভিডিওটা দিলাম, আশা করি আপনারার ভালা লাগছে। আমরা বিদায় নিমুগি, বিদায় নিবার আগে আপনারারে আমন্ত্রণ জানাইমু, ইখানো একদিন চা খাইয়া যাইবা। যদি মান ভালা পাইন, দাম ভালা পাইন, তাইলে বারবার আইবা। ও প্রত্যাশা, আশা রাখছি। আল্লাহ হাফেজ। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহ।